สักกะบันก็ปอน 10 ประก๋านนะ ของอัน พระอินทร์ เปิ้นหื้อ ปอนแปดประก๋านเนาะ ปี้น้องศรัทธา แปดประก๋าน สักกะบัน สักกะ มหาราชนี่ก็เป๋นกัณฑ์ตี้ว่า ปู่พราหมณ์เฒ่า มันได้กัณหาจารี แล้วมันจะกลับบ้านกลับจองของมันไป ไปเข้าไปเข้าก็ จะไปบ้านก็พอดีไปปะเอาใส่หนตางสองแพร่ง แต่ซึ่งเป๋น คงจะเป๋นพญาอินทร์น่ะ เปิ้นเนรมิตบ่หื้อปู่พราหมณ์เฒ่ากลับไปบ้าน เลยหลงไปเมืองพระเจ้าสญชัย กรุงเชตุดร เปิ้นฮ้องกรุงเชตุดร เข้าไป ไปก็ไปเถิง เมืองสญชัย พญาสญชัยก็ไปหันใส่ปู่พราหมณ์เฒ่า จักแขนกุม กัณหาจารีเข้าไปตี้หั้นกะ เปิ้นหันแบบผลตี้สุดมา เปิ้นก็มาไถ่เอา กัณหาจารี เพราะนั้นในธรรมมหาราช มาเถิงต๋อนตี้นี้ เพราะนั้นมันจะเป๋นจาใดมาจาใดก็ขอเจิญปี้น้องศรัทธาเฮาฟัง จีวิตของปู่พราหมณ์ตวย เอาละ ปี้น้องศรัทธาเฮา โอ้โหยหนอ โอ้โหยหนอ โอ้โห ตุ๊เจ้าอาจ๋ารย์รูปหล่อนี่นานาเลย สางว่ามาดูแควนฉลาด บ่ยากจะต๋าหัน ตุ๊เจ้าวัดหนองลองหัวหมด โพดจดขึ้นนั่งธรรมาสน์ฟังมาราธนาเล่า ว่าขอหื้อเฮาอ่อน ร้องออกเป๋นหลายเสียง แต่ว่าเสียงแห่งเฮานี้นา นาเลย มันบ่ดังสักกา ย้อนว่าบ่ได้กิ๋นแก๋งฮังเลประหลาด และแก๋งแคแมงดา เสียงแห่งเฮาก็มาดังเหมือนดังก้องแตก เพราะว่าบ่ได้กิ๋นซาผักแขกใส่ใส่หมู่ตานกับ เพราะว่าบ่ได้กิ๋นข้าวต้มใส่บาตรทั่วหาดินเนอ มันจั่งเคอะเคอะเขินเขิน เมินต๋ามเมิน มันจั่งปาหื้อลิ้นกระด้าง มันตึงบ่เหมือนเสียงปิณฑาตและมโหรีลม เสียงแห่งเฮานี่แหละก็มาเหมือนดังงมแก๋งหอย เย็บหาบ่าน้อยจมลงก้นถ้วย ติดตะลอย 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 กิ๋นแก๋งหอยบ่ได้หอยผักกูลิง อมเมี่ยงแจ้ซ้อนบ่ได้สหายคิง บ่เต็มสติมจุหื้อปูอาจเคี้ยว เคี้ยวต๋ามเคี้ยวก็มาผงอยู่ตรงยงหาโต โยง บัดนี้นา นาเลย พ่ออาจ๋ารย์มาราธนา หื้ออาตมาอื้อน้ำดำกับจ้อย แต่เสียงแห่งอาตมาบ่น้อย มันบ่ปอสาย ละบำเพ็งใหญ่ โวหารบ่กล้า เปรียบเหมือนดังม้าฝึกรถใหม่บ่เกยตาง ฟังดูตี้แต๊ก็มาดังอยู่ก๋าง บ่อืดอือค้างเหมือนเสียงตุ๊เจ้าอาจ๋ารย์ราธนาแต๊กี้ อาตมาฟังดูแล้วก็มาตกใจ๋ เกือบจะวิตลง ลงธรรมาเต้นหากำเนิ กันว่าตุ๊เจ้าอาจ๋ารย์เข้าใจ๋ เอาอันนั้น เอาอันนั้นมาแถมสัก 500 เสียงแห่งเฮาก็ถ้าจะอ้อยหาดีมา อันนี้ 500 หาน้ำต๋าล เฮาแลนา บัดนี้ศรัทธาตังหลาย ตังญิงจายใหญ่น้อย ตังป้อหนานป้อน้อย แถมตังผู้ปะจาบาน ไลอาราธนาอาตมามาเตศน์ธรรมมหาจาติ ในกัณฑ์มหาราชก็นับว่าได้บุญหลวงหลาย ตี้หมู่เฮาต้านตังหลายได้ส่งเสริมวรรณคดีโบราณบ่ใจ้น้อยๆ กัณฑ์เตศน์มหาราช ได้บ่เถิง 500 จักขายหน้าเจ้าภาพเก๊าเต๋มหาตี้เนอ บังเอิญวันนี้โจคตุ๊เจ้าวัดหนองล่อง สั่งมาดีลี เพราะเปิ้นได้อาราธนาอาตมา มาเตศน์มหาราชตี้นี้ ขอปี้น้องศรัทธาเจ้าข้าตังหลาย ปากั๋นอดฟังไป ตี้นี้ ธรรมมหาจาติในกัณฑ์มหาราชนี้ ก็มานาเหลือเกิน ตึงกว้างตึงเมินบ่ใจ้น้อยๆ กันว่าเจ้าข้าใส่กัณฑ์เทศน์บ่ได้บ่เถิง 500 จะขายหน้าเจ้าภาพเก๊าเต๋มหาตี้เนอ อันนี้ว่าเล่นบ่ได้เนอ เฮาแล กำนี้เอาแต่ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต จะ มัทธิจะ สัมมุตตมานาสะกะกะติเย อัสเมงวะสิงสุ จุญจังโก ภิกขุ มหาเลกะเหตวา ชะติโยง ชนะมะคัง ปฏิปฏิจินนา มะปะนะเตวะตา กุมหารานัง อารักขัง กะลิงสุ ลาหามดับธรรมเตสนามาโปกัสมาเถิงมหาราชขวัญลอยเรือง ส่วนพระบรมเวสสันดรและพระศรีราชมดีก็มีใจ๋อภิรมย์ จมจื้นยินดีซึ่งกั๋นไปมาแล้วก็อยู่ในแก้วกุศลา อันอินทาธิราชหากแต่งไว้หื้อแก่ต๋นวันนั้นแล จุจักโกปีเบื้องบน จุจักกะพราหมณ์ก็เอาสองกุมารงามปี้น้องเข้าสู่ห้องพระนาลัย เสี้ยงหนตางไก๋เลี้ยวโลดได้ 60 โยชน์ ขณะนั้นเตวดาก็ต๋ามรักษาบ่ขาด ยังสองน้อยละตังสอง เมื่อพระสุริยะปองลงต่ำละบาเลี่ยมเขาพราหมณ์ก็เอาสองกุมารหน่อไท้ผูกกับกุมไม้ หื้อนอนเหนือดินดายปันดังมันกั๋วต๋าย แต่เนื้อเบื่อมันบ่เอื้อ สองลูกผู้ทอน ก็คือนอนบนง่าไม้ตี้มาไขว่สุมกั๋นวันนั้นแลนา ตัสมิง คะเน ในขณะยามนั้นมีเตวบุตรต๋นนึ่งงามวิเศษ เนรมิตเปรตเหมือนดี ดุจจะดังพระราศีต๋นป้อก็ไว้หน้าล่อเข้ามา กับเตวธิดาต๋นนึ่งวิเศษ เนรมิตเปรตเหมือนนางมารที ก็เข้ามาแก้ป่อยสองสาลีปี้น้องหื้อป๊นจากบ่วงก้องเครือเขา ก็เอากั๋นหวดฟันยังหัตถบาทตี้เจ็บตี้เมื่อยหื้อหายเหนื่อยตี้ความตี้ก็เอา สาลงเกสีมวลเก๊าเข้าเครื่องทิพย์หลายประก๋าน หื้อกิ๋นอาหารมีรสหลายหลากแล้ว ก็หื้อนอนเหนืออาสนะเป๋นผาสุกล้ำยิ่ง บ่ค่อนขิงสวัสดี ในรอยตี้คืนนั้นรุ่งสายฟ้าปุ้งขึ้นมา เตวดาก็หื้อสองปี้น้อง เข้าสู่บ่วงก้องเครือเขา หื้อสองนงเล่านอนดังเก่า ดังพราหมณ์เฒ่าผูกไว้ เตปะไทยก็อันตรธานกลับหายไปวันนั้นแลนา อันว่าสองกุมารอันเตวดาตับต๋ามรักษาบ่ขาด ก็บ่มีพยาธิอันใด ก็ไปต๋ามพราหมณ์วันนั้นแลนา ส่วนจุจักกะพราหมณ์ อันเตวดาหากบันดลเข้าหัวใจ๋ว่าจักไปเมืองกลิงกราช อันเป๋นอาวาสแห่งต๋น ก็หลงหนเข้าไปสู่เมืองเจตุตรนคร โดยอันนอนหนตางประมาณว่าได้ 15 วัน ในคืนอันพราหมณ์นั้นจักไปหลอดเต้าไทยยอดสนใจ๋ นอนสำราญในปราสาทในเมืองแก้วราชบุรี ในรวยตี้จักไกลลุงเต้าก็มุ่งฝันหัน นิมิตฝันมีดังนี้ว่าต๋นนั่งอยู่ตี้โรงพิจารณาคำ ก็หันจายผู้นึ่งดำดำนำเอาดอกบัวสองดอกมาทูลตั้งไว้ในพระหัตถ์ พระกษัตริย์ตั้งต๋นนั้นทัดทรงในหูตังสอง ฝันว่าละอองไกสรปุ้งขึ้นเหนือองค์ ตกลงมาเหนือตังก็มีแล โส ประพูนจินตั๋วเต้าสนใจ๋สะดุ้งตื่นตังฝันกั๋น ลุงเจ้าก็หื้อพราหมณ์ตังหลายอันดูต๋ามน้อยตวยนิมิตเข้ามาสู่โรงพิจารณาคำ จึงถามดูยังเหตุ เปื้อหื้อแจ้งเจต กำฝันพุงพราหมณ์ อันจบเปต จึงไหว้บอกเหตุ ถวายสารว่า เตวะ ข้าแด่พระผู้บานต๋นเป๋นเจ้า ญาติเผ่าพันธุ์วงศาแห่งพระราชาต๋นบุญมาก อันพลัดพรากไปนาน บ่มีหลานก็ลูกเต้าจักไต่เต้าเข้ามาเถิง ว่าเถิงวันนี้บ่อยากจะแลนา เต้าสนใจ๋ต๋นวิเศษจริงงาม ปทธาลงเกศเกสี โดยน้ำมุทธาดีงามแล้ว เต้าต๋นแก้วก็เสวยอาหารตี้มีรสหลายประก๋าน แล้วก็ยกย่างเข้าสู่โรงพิจารณาคำนั้น เตวดาก็นำเอาสองเจ้ากับพราหมณ์เฒ่าแก่ชราไปปรากฏแก่ต๋าเต้าไท้ตังสอง ในกวางหลวงว่า ดูรา พญาสะหลีสนใจ๋ต๋นวิเศษ เต้าจักพรรณนาสรุป ก็ยังลูกเจ้าตังสองว่า ดูรา เสนาและอามาตย์อันมาเต๋มห้องราชสิงห์สนาม อันว่ากระเบศนางาม ลุงโลดงามแต๊สดใสงาม ดั่งตอมคำจ้างหล่อมหล่อเบาเหลืองเหลือเล่า โดยฟองไฟจักเป๋นคู่มานน้อย ได้จานั้นจาอันว่านารุ่งเรืองไร้ใส เหมือนหล่อจักว่าเป๋นสาวน้อยหน่อยิ่งใหญ่นั้นจา กุมารตังสองประกอบโดยองค์ปัจจังกะน้อยใหญ่เสมอกั๋น กุมารน้อยใจ๋ได้มาก่อนนา สั่งมาเหมือนหลานแก้วกำพร้า กุมาเจนและนา ลูกหญิงได้ต๋ามหลังตี้เล็งถี่แต๊ไปมา ก็เหมือนนางแก้วกัณหาหลานกุมาเจนและนา กุมารตังสองมีรูปโฉมนมพันตังคู่ เหมือนลูกราชสีห์อยู่เรียงกั๋นในคูหา คำประกาเลิศแล้วสั่งมาเหมือนหลานแก้วกุมาเจนและนา เอวังราชพญาสนใจ๋ราชก็พรรณนายกยอสองกุมารแล้วจึงบอกหื้ออามาตย์ตังหลายเข้ามา ว่าต้านจุ่งลุกแล่นไปพลัน ก็กุมผันเอาพราหมณ์เฒ่ากับสองเจ้ากุมารมาสู่โรงสถาน โรงหลวงรีบเต๊อะ ดีนั้นนายนักก๋านอามาตย์ลุกโดยอาชญาปันไปยับเอาพราหมณ์เฒ่ากับสองเจ้ากุมาร มาสู่สถานโรงราชส่วนเต้าบรมนาถสนใจ๋ จักปราศรัยกับพราหมณ์ผู้เตียวเตศใค่ฮู้เหตุใดสองกุมาร จึงกล่าวว่า ดูราต้านพราหมณ์ ต้านได้สองกุมารปี้น้องแต่แห่งห้องแดนใด เมืองเฮาไก๋บ่ใจ๋ไก๋ พราหมณ์แขกได้มาเถิงมาเติงตี้นี้แล้ว จักเอาหลานกูไปตี้ตางใดเล่าอันจาน ตี้นั้นผู้พราหมณ์เฒ่าก็ว่า ดูราพระบรมเนตรเบศสันใจ๋ อันว่ากุมารน้อยตังสองนี้นา ข้าได้แต่ป่ามาหา จากพญาเวสสันตระ ก็หื้อผู้ข้ามาเป๋นตานนานั้นแลนา นับตั้งแต่นี้นาก็เป๋นอันนาได้ 15 ค่ำ คำว่าได้เบือนเป็งนี้แลนา ตี้นั้นพญาสะหลีสนใจ๋ก็มานึกในใจ๋ว่า จักไถ่เอาสองกุมารนาจากผู้พราหมณ์เฒ่า แล้วต้านก็มาไถ่เอาสองกุมารแก่ผู้พราหมณ์ก็มี วันนั้นนา อันแลดี มหาราชบัญจัย กัญญาใหญ่กว้าง ปางเมื่อพระเจ้าจ้างสนใจ๋ไถ่เอากัณหาจารีเป๋นตาน ได้จัดแจ๋งแต่งดา อาหารก๋านกิ๋นมาเลี้ยงพราหมณ์ผู้เฒ่า ยามนั้นผู้พราหมณ์เฒ่าหัวล้านมาข้างกับเต้าสนใจ๋ เต้าก็มาไถ่เอาสะหลีคำมาใบ้ โสภาหนุ่มน้อย ยกอาหารมากิ๋นหลายคนนับร้อย ผู้พราหมณ์เฒ่าฟังใจ๋หายินดี มันก็ว่า อาลาลา อาลาลา เอามาเพเว้ย ใผมีใบ 50 ใบ 100 มาใส่กั๋นเตดเพเว้ย ว่าอั้น ยามนั้นยากคำมาขอสันหันผู้เฒ่าหงอกสูน มันก็ไปจวนอีกคำหมุนว่าเฮาจักไปเต๊าะผู้พราหมณ์เฒ่า กับญาเฮียนจ่างเป้า มันฟั่งยกสะตอเข้าไปเก๋ณฑ์ ยามนั้นผู้พราหมณ์เฒ่าสัตตาเห็นอีจันทร์แก้วกะแลม ไขหัวใหญ่แย้มแก่นต๋าป่องโต อีติ๊บอีโท อีจันทร์ฟองอกโต แม่ฮ้างสามไม้ อีหมู่นี้มันตึงจ้างฮ้าย มันจ้างปา หื้อศรัทธาวัดบรรพตสถิต เมามัน ยังมีแถมอีกนึ่งคู่นั้น จื้อว่าอีบัวลม คิงโกม มันมาจากกำงม มันมาจากกำลมว่าเฮาจักไปเต๊าะผู้พราหมณ์เฒ่า กับญาเฮียนคำจ่างเป้า มันฟั่งยกสะตอเข้าไปเก๋ณฑ์ ว่าผู้พราหมณ์ขอกิ๋นของน้อง บ่กิ๋นก็ขอกิ๋นสักกำ บ่กิ๋นก็ปอเกี้ยวไหลเหลวลงหลอ ไหลลงคอ อาลุ่มตุ้มตำลอยละลอยลอย ยามนั้นผู้พราหมณ์เฒ่าดำปังก็ว่าเอามา เอามา ผู้ปลาบ่ฮู้จักอิ่มจักพอ กิ๋นตังปิงตอดและแกะตังแตน กิ๋นตังหอยแครง และอาปลาดุกกาดงัวแก๋งบ่ขนาด อา ยายขากหัวผู้เฒ่าใค่กิ๋นบ่ฮู้จักปอ ของกิ๋นอีลุงมีหลายแต๊หนอ มันกิ๋นบ่ฮู้จักปออยู่ได้ กิ๋นตังต้มข่าใส่ไก่ผู้จง กิ๋นตังเลือดในโขงตี้เขาเอามาลาบลู่ กิ๋นบ่เต้าบ่แตงเสียงสามตู้ เปิ้นเอามาจากรถไฟ ปูก็แดกลงไปกิ๋นหมดสามตู้ กิ๋นตังฮกจ้างปู้และแก๋งแคแลน กิ๋นตังปลาคดขี้แยง ปลาดุกแก๋ง ปลาทูจิ้นส้ม ผ ผู้พราหมณ์เฒ่าก็มาหล่อหลอมล้อม กิ๋นอยู่คนนาเดียวมัน กิ๋นตังแก๋งผำ บ่เขือถั่วโจ บ่เขือถั่วต้ม จ่อผักกาดใส่เสี้ยว ส้มเจียววางลง กิ๋นตังแก๋งหนังเมืองปง แก๋งบอนพม่า ปู่ก็ว่ากิ๋นเอา กิ๋นเอา มันก็มาเติมสุราขวดน้อย กิ๋นข้าวเสี้ยงไปป่า ปันป๋าย 500 มันก็ว่าน้อยเดียว ยังผู้พราหมณ์อาตาเขียว มันก็มาหากิ๋นเอาจ๋นหมดจ๋นเสี้ยง ยามนั้นนามันก็ซ้ำว่า เป๋นตุ๊กข์ตะปูตาปนหัวใจ๋น้อย ตังปากก็มาย้อย ตังก้นก็ไหลลงลิ้น สุดแต่หมาก็ยังบ่กิ๋น อกผู้พราหมณ์เฒ่าเขาก็ปากั๋นไหลมาผ่อ เขาก็ว่ามันบ่ป๊นตังต๋าย ผู้พราหมณ์ก็มาไหว้ ว่า เพราะว่ากัดต๊องกัดไส้ พราหมณ์ก็มาฮ้องไห้หุยหุย ฮ่า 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 ผู้หมู่ปัจจากัวผู้พราหมณ์ต๋าย สองนา ไปเอาเหรียญใส่มันดัง เอาใบใส่เน่อ เขาก็บอกหื้อเสนา ผู้เป๋นหมอยาผู้เก่งกล้า มาตกยาผู้ลุงพราหมณ์ เขาก็ซ้ำไปได้หมอจ๋า มีหน้าต๋าบ่งามสักอย่างสักหยาด หน้าก็เป๋นขี้ขากเต็มตั๋ว หัวบ่มีผมสักเส้น ผู้พราหมณ์ก็มาหานุ่งผ้าเห้นเห้น มาตกยาผู้ลุงพราหมณ์ ว่าหื้อสูไปเอาแก่นจันทน์บานอันไหนและร้อย สีเสือน้อยและเลือดนมผา เอาสมกุลวาหามาจ๋นได้ กับแก้วเจียงไฮ้บาหาดอินเดีย เอาดองเกีย 7 วันได้ถ้วนแล้วต๋ำ ไขว่ล้วนแล้วไหลลอหาลงคอ ยามผู้หมออินทาผู้เป๋นยาบ่าเก่า เขาก็ว่ามันเป๋นหมอยาบ่ได้ฮับรอง ยามนั้นเขาก็หื้อไปหาหมอเจียงของ หื้อผู้พราหมณ์รอท่า ซ้ำไปได้หมอจ๋ามันเป๋นผีบ้า เป๋นหมอยาดี มายาผู้เฒ่าดำปี๋ มันก็มาตกยาดี ว่าลองยาฆ่า ลองยาฆ่า หื้อสูไปเอา ก่อนค้อนกอมข้างฟ้า กับออกออหมุย ลูกกุยกระต่าย ตดเสือแผวข้างคุ้ม เครืออุ้มสามกำ หื้อสูไปต๋ำใส่ข้าวเจ้า แล้วเอาผ้าง้างกางไหล่ลอหาลงไป เขาก็ซ้ำไปหาหมอไทยมาผ่อ เปิ้นก่ำลังทำอาหาร มันก็มาอู้กลางยานว่า หาอะไรทำไมท้องพราหมณ์ไทย พร้อมต๋าต้องผู้พราหมณ์เฒ่าใส่มงมงว่าอั้น มันก็ซ้ำมาตกยาสั้นว่า หื้อสูไปเอาฮากก่อนเซา เกาผมตุ๊กับหำนาอำมาแม่กง เอามาต๋ำล้มล้มใส่พริกน้อย ดีปี๋อย่างในสามปัน เอากุลีกากั๋นกับไฟเดือนห้า หากฮกฟ้าและหัดสะกืน สูอย่าขืนหามาจ๋นได้ หากตนไข้กับน้ำลงลาน เอามาบดกับก๋วยต๋าหาง ต้มน้ำนึ่งบวย เอาสามบวย บ่เจื้อก็ลองกิ๋นเต๊อะ บ่ต๋ายก็หายแต๊แลผู้เฒ่า ยามนั้นเขาก็เอายาน้ำเป๋นก้อนหื้อกิ๋นเสี้ยงสามถง เอ เอายาผงมาหื้อกิ๋นก็เสี้ยงสามไต ต้องกูพราหมณ์เฒ่า กิ๋นยาบ่ขาด ต้องหมู่ปู่ประหลาดเปลี่ยนแปลง ต้องตื้ออดตึกเขืองแสงอาอดเอาเอ้า เหมือนเปิ้นจิเฝ้าในปุ่ม เป๋นตุ๊กข์อิตาลุงบ่ใจ๋น้อยน้อย น้ำต๋าปู่พราหมณ์เฒ่าก็บ่ย้อยว่าต๋าย ต๋ายวายวาย ปู่ก็ซ้ำมาไหว้ ถ้าดีสะอื่นเขาก็ไปหาขี้หางัวตี้ปื้นเก๊าแก่ กับจืนสอยแห่เอามาตุ๊บเป๋นแปแปบแปบ หื้อปู่อมหายสะอื่น ปู่เฒ่าก็มาลิละลื่นหายใจ๋ สูสีเฮียฮาสูสี ใจ๋มันบ่ดีสักหยาด ผลาดลุกก็บ่ได้ จักนั่งไว้ก็บ่สบาย ปู่ก็มาฮ้องวายวายแหวก เต๊อะปู่พราหมณ์เฒ่าก็มาแตกเสียงดัง จุ้ง ฝูงคนปอต๋าย เพราะถูกสะเก็ดปู่พราหมณ์เฒ่า เสด็จไปใส่คนเขียวเว้า ต๋ายเสี้ยงสามปัน ตกใส่คนล้ำสะกั๋น ต๋ายหลังงาง ตกใส่หัวล้าน ต๋ายหมื่นหนึ่งหาปอดี ยามนั้นก็ไปตกใส่คนภาคใต้ ต๋ายจ๋นนับบ่ได้ ตกใส่พระน้อย ตกใส่ตุ๊เจ้าไม่เป๋นไร ยังมีเสนาผู้นึ่งฮ้องเกี่ยวเกี่ยว มันฮ้องจัดเดียวว่า เฮาไปไหว้สาป้อพญาเจ้า ว่าหื้อขอปู่พราหมณ์เฒ่า ปู่พราหมณ์เฒ่าต้องแตกหาอะไร ทำไมพราหมณ์เฒ่าต้องใส่ มันต้องแตกข้าเจ้า ยามนั้นเขาก็ว่าปู่พราหมณ์เฒ่ามันต๋ายต้องแตก เพราะว่าหาหัว เพราะว่ามันไปกิ๋นแก๋งโฮะในงานตังธรรม วัดบรรพตสถิตต๋ายแต่เจ๊าเจ้า ยามพญาสะดีสนใจ๋ฮู้แล้วว่า หาหื้อเป่าปัจจาเปื้อจักดอปอยส่งสะก๋านปู่พราหมณ์เฒ่า เขาก็ไปหาจ้างซอจ้างปี่จ้างซึงมาดีดสีตี๋เป่า พอเหิงรุ่งขึ้นแล้วเล่า เขาก็ก้อยทำบุญส่งสะก๋าน ยามนั้นจักเสียศพปู่พราหมณ์เฒ่า เขาก็ไปหาสัปเหร่อมาได้สองคน จื้อบ่อสีอุดนาพ้อย กับบ่าน้อยนาลาย บ่าสองคนนี้มันหันผิดต๋ายใน มันตึงบ่ได้ มันเป๋นเสนาดี ได้รางวัลดีแล้ว เขาก็ไปนิมนต์ตุ๊เจ้ามาต๋นนึ่ง ดูหลากผ้าก็หากบ่งาม หามาย่างต่ำๆ สูงๆ หลังก็โก เพราะขาดว่าเปิ้นขาธาตุเตโจ เลยเป๋นสันนิบาต เขาก็ไปหาปานาแก่ อากองแก่วง ได้ผู้อาคนต๋าบอดต๋าโกงมาสะปายถงนำหน้า ได้คนมือกอดแก่งกล้ามาตี๋สัวซอแหน่ เขาก็ซ้ำเอาคนปากแหว่งมาเป่าแปดังปิ๊ดแผ่ปิ๊ดแผ่ ไปสู่ป่าจ๊าบ่ว่างเว้นตี้ไหนหา เบาแลงก็มีวันนั้นแลเด้ ธัมมาทัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้าจักไขอัฏฐบาลี มาหื้อแสง พระจึงแสงเตสนาว่า ดูรา ต้านพราหมณ์ตังหลาย หาจุจะโกปิ ส่วนอันว่าจุจะกะพราหมณ์ผู้เฒ่า เมื่อมันเข้ามาสู่ขยาสะหลีสนใจ๋ ก็มาจัดแจ๋งแต่งดา ยังโภชนาอาหารมีรสหลายประก๋านต่างๆ แล้วก็หื้อผู้พราหมณ์เฒ่าได้กิ๋นก็มีวันนั้นแลนา ส่วนอันว่าจุจะกะพราหมณ์ผู้เฒ่า เมื่อมันเมือรอดพระเจ้ายอดสนใจ๋ เต้าก็ไถ่เอาหลานตังกู้แก่พราหมณ์เฒ่าผู้อันเดินมาหื้อตังมังกา มีปื้นเจ็ดจั๊นตังอาสนะอันเจยจมอภิรมย์ปาโหดข้าวน้ำสดโภชนาอาหาร มีรสหลายกิ๋นยิ่งกิ๋นเสี้ยงตุ๊กสิ่งเหลือประมาณต๋ามอนาการอันอยากต้องผู้พราหมณ์เฒ่า ภาคมหานานมันกิ๋นอาหารต๋ามอนามักอาหารกั๊ดกั้งในไส้ ไปต้องไม่บ่ตันต้องเต๋มตันอันย่นป๊นปากอนาความอยากจกกิ๋น เมื่อมันอยู่เฮือนบ้านเก่าเฒ่ากิ๋นผักบุ้งใส่กุงและตั๋วพราหมณ์เฒ่ากิ๋นตังหัว เมียมันกั๋วพราหมณ์เฒ่าอยากมันก็หากกิ๋นตังหาง ทำกังขาไว้กิ๋นเมื่อแลง บัดนี้ได้มาปกของกิ๋นแป๋งต่างๆ กิ๋นส้มก้างกับมันหมูสองมือถูเข้าปาก ยะจะจุบจะจับสะหะสุยสะสาบกิ๋นตังลาบควายแกะและแข่งแค่เป็ดแข่งแค่เห็ด เผ็ดวะวีวะวีกิ๋นตังปิ้งจี่และปลาเผาแค่หมูมันเอาใส่ละลันละลัน เฒ่ามันยินก้อยเกี้ยวปากพราหมณ์เฒ่าเบลเมื่อมนกิ๋นตังแก๋งอ่อมต้มดังสะสูดปิ้งไก่หูดใส่ตังตั๋ว กิ๋นตังขางัวและห่านต้มกิ๋นตังจิ้นส้มและปลาเจียวแก๋งหนังเหนียวใส่ส้มอ่อย เกี้ยวบ่ย่อยสักอัน พราหมณ์มันยะหลับต๋ามึนหู พราหมณ์เฒ่าผู้ก้อยเกี้ยวงะงันงะงัน กิ๋นตังแมงมันและอึ่งย่าง กิ๋นตังกังตังดูกตังมัน กิ๋นตังหมากไฟและลูกส้ม กิ๋นตังจิ้นส้มและป่าจืน ยะมะมื่นมะเม้า กิ๋นตังหมากเป้าและหมากตาล กิ๋นตังน้ำหวานและหัวเผือก กิ๋นบ่เลือกบ่แยง กิ๋นตังแตงตังเต้า กิ๋นตังข้าวสาลี อาหารมีหลายหลาก พูนภูมาก นางสาวใจ๊ถวาย นางตังหลายก็เยาะหยอกใจ๊ สำแดงองค์หื้อพราหมณ์เฒ่าหลงอำนาจ เขาบ่วงบาทแห่งภูมิยิ่ง เขาเป่าปิ้งป้อนปาก ผู้พราหมณ์เฒ่าอยากละล่อนละล่อน กิ๋นมะหมอนมะมัดสองแก้มกะดะมะไหม้ ต้องพราหมณ์เฒ่าใหญ่เต้าไห้ตาน ต้านพราหมณ์ยินลำบาก อุ้มร้องต้องออกปาก อาคือตังคืนกิ๋นตะกิ่งพับผืนอยู่บนสาด ตะละลุตะละลาดเหลือไป ไปเอาไฟมาส่อง คดหาจ้องอยู่ละวันละวัน คดหาจานก็บ่ออก หวังจักถอกหื้อเบาใจ๋ กิ๋นยาปะจุในก็บ่แป้ กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงก็เสี้ยงสามไต้ ต้องผู้พราหมณ์เฒ่าใก้ปุมปิง ฝูงเด็กญิงตังหลาย จิ้งจุงแขนผู้ลุกแล่นเท้า หายใจ๋เศร้าจุญายศ ญายศปังจักตกป้อย ซ้ำปองมาแถมเหล้า ซ้ำไล่พวกเก่าแถมกาทะ เอายามาลูบไล้ หวังจักได้เบาใจ๋ พราหมณ์เฒ่าหายใจ๋สะอื้น สะเลดขึ้นหูคอ ปานงัวมอสะเศร้า หายใจ๋เศร้ากังกับต๋าบ่หลับ เหลือกขึ้น เหลือกขึ้น ต๋าเหลือกฟื้นเมื่อบน ตี๋นมือวนเป๋นเกี่ยวหัน บัดเดี่ยวเร็วลา ฝูงฮักษาอยู่เขา หันผู้พราหมณ์เฒ่าเป๋นดังจักต๋าย เขาตังหลายพร่ำพร้อมใจ๋ ลิงน้อมเป๋นเกี่ยวเดียว เขาก็ไปหาหมอจุแห่ง เปื้อจักแต่งหื้อพราหมณ์หาย ไปสู่หมอหัวควายก็ว่ากีดขวาง ไปสู่หมอหัวหลวงก็บ่ได้อยู่ ไปหาเฒ่าปู่ก็ยายำ ยังอยู่กำบ่ออก ไปสู่หมอหัวหงอก อย่าสู่มาเต๊อะหลาน ไปสู่หมอจ้างตานก็มันต๋ายไปเสียแล้ว ไปสู่หมอแก้วก็ยังจักยาก ไปสู่หมอปากมากว่าอย่าสู่มาถาม ไปสู่หมอไพศาลก็บ่ฮู้ตี้ ไปสู่หมอยี่ก็ว่าจักฮ้าย ไปสู่หมออายก็วันต๋ายไปแล้ว ไปสู่หมอจ้างแก้วก็ผิดเมียมัน ไปสู่หมอคำปันก็ไปกั๋นแขก ไปสู่หมอหัวแตกก็ไปสร้างสวนมัน ไปสู่หมอหัวขวัญก็เป๋นพยาธิ ไปสู่หมอหัวกาดก็ว่าอาเป๋นไอ ไปสู่หมอคำใบ้ก็ไปล้อมฮั้วบ่ตันมา ไปสู่หมอกุลัวก็หนีไปไล่ ไปสู่หมอไช่ก็หนีไปนา ไปสู่หมอโหราก็มาล้มปง ไปสู่หมอสอนหงส์หมาก็มาไล่ขบ เขาก็ลบคืนมาดังเก่า เขาก็มาแต่งยาประจุต่างๆ หื้อกิ๋นบ่าขังก็เสี้ยงสามถง หื้อกิ๋นยาผงก็เสี้ยงสามไต้ ต้องผู้พราหมณ์เฒ่ากัดใก้ เสียงแตกดังตุ้ม ฝูงคนอยู่งะงุ่มงะเงานั้นอยู่สะเซ้า เสียงข่าวผู้พราหมณ์เหล่านี้ต๋ายแล้ว พ่องก็เบี้ยวปากและไขหัว พ่องก็มัวไขหัวและยี่เขี้ยว พ่องก็ปากเบี้ยว ก็บ่เข้าใก้ พ่องก็ร้องไห้อยู่ละวันละวัน พ่องก็ด่าบ่ทันหนำใจ๋ พ่องก็ตี๋ก๋องสะบัดใจ๋ ไปตะตาดตะตาดตี๋หื้อผู้พราหมณ์เขาขาดใจ๋ต๋าย เขาตังหลายจึงห้ามพราหมณ์ไว้เหนือแต้น เขาก็ว่าเฮาจักได้ผ้าแผ่นตี้ไหนจะมาปก พ่องก็ปกเอาเบี้ยไปซื้อยังกาด ได้ผ้าขาดผืนนึ่งเหมือนดังย่องัว เอามาปกหัวก็บ่กุ้ม หน้าก็บ่หุ้ม เขาก็บ่หนาเขินต๋าสองลับลิ้ว พ่องก็อิ้วลิ้วนี่กูนี่ ยิ่งกว่าหนังหัวปองละลาย เด็กน้อยไปนะหนุ่ม เขากั๋วปุ๋มผู้พราหมณ์เฒ่าแตก เขาหาเฒ่าใบ้แบกกิ๋น ผิดเสียงจีวิตอินทรีย์เปิ้งกิ๋นเขา ในราชมณเฑียรพระเจ้ายอดสนใจ๋โสดนั้นแต๊แลนา เต้าบรมสนใจ๋ ก็หื้อรีบส่งสาการพราหมณ์ปู่ บอกหื้ออยู่ปอยาม ผู้ขาหักหื้อมาหามไปหน้า ผู้ขาหันย่างจ๊าหื้อมาหามไปหลัง ผู้ต๋าฟางหื้อตี๋ก๋อง ผู้ต๋าปองหื้อตี๋ก้อง ผู้จ่างฟ้อนหื้อตี๋แฉ่ง พ่องก็ผู้ปากแหว่งหื้อเป่าปี่แต๊ ถ้าแลมือผู้แขนซื่อหื้อถือละแอฉัตรกัง พ่องกั๋วย่างย่าง พ่องก็ไปไป เต้าหันหัวผู้พราหมณ์ไหวอยู่หน้านุ่มหน้านุ่ม ผู้ต๋าซุ่มหื้อมานำตาง ผู้ต๋าฟางหื้อมาแบกไม้ไต้ ผู้หูหนวกใบ้หื้อตี๋ก๋อง ผู้เป๋นปองหื้อตี๋ปาด นุ่งผ้าขาดสุยสาย ผู้แขนลายหื้อมาลบหลัง แล้วข้าผู้แขนนักหื้อมาตี๋แฉ่ง ผู้ว่าตี๋นแยงหื้อตบมือ ผู้เฒ่าหื้อถือวีกับสาด ผู้เฒ่าผู้ปากเบี้ยวหื้อดังไฟ เขาล่ำไหลโศกต้อง พ่องก็ฟ้อนดำสาพด ผู้หลังคดหื้อถือตุง ผู้เป๋นลุงหื้อถือจ้อ ผู้ใค่ไห้หม้อหื้อก้อยละลวยไป เขาร่ำไรโศกเศร้าหามพร่ำเฒ่า กาละกิณีเฒ่าบ่ดีจั่งสัปปะรี บางพ่องก็พราหมณ์ผู้นี้เองนัก พ่องก็พัง พระพ่องก็ยั้งยั้งพักท่าหมู่ พ่องก็อย่าอยู่เต้าลู่จิ่งไป หันซากผู้พราหมณ์ไหวอยู่ละลอกละลอก พ่องก๋างศอกเหนือหัว พ่องก็มัวฟื้นบาป พ่องก็ร้องด่าว่าเวยเวย ว่าเจ้าเฮาเฮย กึ่นเก่าเฮาจักเสียผู้พราหมณ์เฒ่า ตี้ได้จางาเขาก็ว่า เฮาจักเสียยังน้ำก็ว่าจักหากิ๋นป๋า จักเสียยังนาก็กิ๋นเหนียวและลวก จักกิ๋นเสียยังจอมปลวกก็ว่าจักหากิ๋นเห็ด จักเสียตี้ไก่เก๊าผักเผ็ดก็ว่าจักไว้กิ๋นดอก จักเสียตี้ป่าผักหนอกก็ว่าจักไว้กิ๋นใบ จักเสียตี้ไก่บ้านก็ขี้เลียดอ่าง เจ้าสอนนาก็จักเกียดอยู่มามง มามง จักเสียตี้หิมตางก็ขัว จักเสียตี้ไก่หัวขัวว่าจักได้เอาไว้ไต่เต้า จักเสียตี้ไก่เก๊าเป้าก็ขัวเป้าบ่หวาน จักเสียตี้ไก่เก๊าตานก็ขัวตานบ่ใหญ่ จักเสียตี้ไก่เก๊าไผ่ว่าจักไว้กิ๋นหาง จักเสียตี้ไก่เก๊าซางว่าจักไว้กิ๋นหน่อ จักเสียตี้ไก่น้ำบ่อว่าจักไว้ตักกิ๋น จักเสียตี้เมืองดินนาเจ้า จักเสียตี้ไก่สวนผักก็ขี้เลียด เจ้าสวนก็จักเกียดอยู่มามง มามง จักเสียตี้ไก่เก๊าบงก็บ่นา จักเสียตี้ปัญญางัวก็จักกัด จักเสียตี้ไก่วัดตุ๊เจ้าก็กั๋วผีผู้พราหมณ์หลอก จักเสียตี้ไก่เก๊ากอกว่าจักไว้เป๋นยา จักเสียตี้กะปาคาคนก็จักเกี่ยว จักเสียตี้ปะเหี่ยวผีก็จักจัง จักเสียตี้วังน้ำก็จักไว้หากิ๋นป๋า เต้าว่าเสียตี้ดินแดนขอกปันไปนอกแคว้นไก๋ ประเทศใดดินโปดตี้นั้นโสดบ่ดี กาลกิณี ปางซ้ายดินก็จักไว้หวังหา ปางไปขวาดินก็จักไหม้ ตี้สะหนใต้ดินก็จักเหลือง หนเหนือเดือนนา หนเหนือหลวงดินก็จักม่าน เสียตังสี่ด้านก็ควรบัง ตัดท่ามก๋างดีก็เสียเต้าดี เสียผู้พราหมณ์เฒ่าจื้อยังควร เขาจึงจวนกั๋นสู่สัตว์เศร้าตุ๊กข์ดันดาว เตะเขาตางเถิงตี้วาง พราหมณ์ปู่เขาจึงอยู่เจียรจา เปื้อจักผาหันนา พระจักผันหาเหล่า นิมนต์สาธุเจ้ามาบังสกุล เปื้อจักหื้อเป๋นกุณแก่พราหมณ์ผู้เฒ่า เขาก็ไปอาราธนาสาธุเจ้า วัดน้อยก็ว่าขีดขวาง ไปนิมนต์ตุ๊เจ้าวัดศาลาหลวงว่าเฮาไปบ่ได้ ไปนิมนต์ตุ๊เจ้าวัดวงสนุกดันใต้ว่าเฮาบ่เกยเมือ ไปนิมนต์ตุ๊เจ้าวัดวงสนุกดันเหนือว่าเฮาเป๋นตุ่ม ไปนิมนต์ตุ๊เจ้าวัดลุ่มว่าเฮาเก่ง ไปนิมนต์ตุ๊เจ้าวัดศาลาเม็งว่าเฮาไปบ่ได้ และต้านไปนิมนต์ตุ๊เจ้าวัดม่านว่าเฒ่าว่าเฒ่าว่า ไปนิมนต์พระอโยธยาก็บ่ร่าง ไปนิมนต์ตุ๊เจ้าวัดล้านจ๊างว่าเฮาเป๋นคนต่างภาษา เขาก็ไปได้พระกุลัวต๋นนึ่ง ดูหลากหันนาก็หากปูนไข้หัว ตังตั๋วต๋นก็เป๋นขี้เสี้ยนขี้สาก หิมปากอาก็เศร้า เก้ากางก็หยุม ปุ๋มก็เติบหนังเกิบก็ดี ตื้อสองมือเยียะสะโพกเสียกอาญาเสียงโศกโกกผิดคอง สองต๋าปองลับหลิว อกก็กิ่วแถวแนว แอวก็โกดหลังก็โก๋งคด บุญกั๋วหัวก็ซ้ำมาเปิบ หน้าเกิบเงือบบ่ปุ๋นดีดู สองหูก็หนวกจากกำสวกบ่เจียมตั๋ว เอาผ้ามาปกหัวค่อมข้อ เยียะบ่ปากล่อเจียรจาก้อยลีลาย่างบาด ตี้แต๊ผ้าย้อมฝาดตูก็มากัด ต๋าละปัดก็ขาดสาย สะดุกหมาดก็เป๋นเห็ด หานาก็เป๋นเก็ด บ่หอมขม่อมก็ก้อง ก้นถวงก็หัว เขาว่าตี้ชั่วบ่เที่ยง เขาก็ยืนสะเมียง สองต๋าก้อยแขน มายายุยยาย่าง มาตื้อ ยืนเตียมปังคัง ก๋องหลัวบุญดีไข้หัว กว่านักเจ้นเบนนาเยียะจิโลกจิโลก ว่าอุบาสกเหย เฮาจักบังสกุลสะหน่อย เอาไม้เต้าต่อยก๋องหัว เยียะกะกกกะกาก กำปากก็สวดว่านะโมตสส นะโมตัสสัง กุศลธัมมัง อกุศลธัมมัง ปู่พราหมณ์เฒ่าต๋ายกะยังว่ากำหลังแถมเก่า ซ้ำกำละ ซ้ำกำเก่าไปมา เขาก็ว่ากุศลาบ่ได้เสี้ยง เมียงในปากก็บ่หลุด บุหรี่ขี้สูดก็บ่ขว้าง ถงขยางก็สบาย แล้วก็มาปั๋นปอนหลาย หื้อพราหมณ์ปู่ว่าขอหื้อป้อออกไปอยู่อเวจี จะได้หนีไก๋เมืองฟ้า จุ่งก้มหน้ารับบาปกรรมเวร หื้อไปอยู่กับเถรเตวทัตลุ่มใต้ จะหาได้เกิดมาเป๋นคนซ้ำปอสอง ว่าอั้นก็มี วันนั้นแลดี เมื่อนั้นพญาสะหลีสนใจ๋กั๋นว่าหื้อสงสาการพราหมณ์แล้วก็เต้าต๋นแก้วก็หื้อคนตังหลายตี๋ก้องฮ้องเป่าถามข่าวหาญาติกาแห่งพราหมณาหัวหงอก ดุกสละหลอกดุกก้อง คนตังหลายตี๋ก้องปันนากองจะขาดก็บ่หันเจื้อจาดผู้พราหมณ์มา เมื่อนั้นของนานาบ่มีคนเฝ้าเจื้อพราหมณ์เป่าเสียสูญก็ขนขึ้นมามูลมั่ง ในราชโกธานก็มีวันนั้นแล ส่วนอันว่าเสนาตังหลายก็มาจุมนุมในวันวันเจ็ดบ่ขาด เต้าไท้ราชผู้มีก็กระตำเจ้าจารีหื้อเป๋นหลานแห่งต๋นนำปนไปก่อนนา หลานพระเจ้าฟ้าออกเป๋นไตโดยยศปริยายหลายหลากมวลมากมีมาก็เข้าสู่ดงหนา เปื้อไปอาราธนาพญาสนใจ๋และราชมาธี หื้อมาสู่บ้านเมืองก็มีวันนั้นแลดี มหาราชะปะปัง นิทธิตัง กิริยา สังวรรณนาวิเศษจา ห้องเหตุมหาราชอันนับประดับประดาไปโดยคาถาว่าได้ 69 คาถา ก็บังคมสมเด็จเน็จก็มากิ๋นน่อง จังขึ้นแผ่วแอวพดแผ่วใบหู นั่งทุดนั่งถูแต่เจ๊า ก็แล้วเต้านี้ก่อนแล สาธุ เฮาต้านตังหลายได้ฟังธรรมกัณฑ์มหาราชกัณฑ์ถ้วน 11 จบลงไป ต่อไปขอได้รับเกียรติจากแม่สมจิต ใจเย็น พร้อมกับคณะวัดประตู๋ต้นเผิ้ง แล้วก็แม่ย่าพัด วงศ์พรหมสาย หนองยวง แม่บัวเงิน ราชบุรุษ ร้านต๋องราดหน้า แม่สุขคำป่าแลว บ้านแพะดอนตัน และแม่ครูเครือฟ้า ตึงห้าต้านนี่ขอเจิญเน่อ ไปจ้วยกั๋นเกณฑ์ กั๋นเตสน์กั๋นธรรม เกณฑ์ตวยกั๋นเนาะ แม่สมจิต ใจเย็น แม่ย่าพัด วงศ์พรหมสาย แม่บัวเงิน ราชบุรุษ แม่สุขคำป่าแลว แม่ครูเอื้องฟ้า เดี๋ยวเน่อ ค้างแหมสองต้านเนาะ ขอรอกั๋นกำนึ่ง เรียบร้อยเนาะ เอา นึ่ง เซาะหากล้องอะบ่ เนี่ย นึ่ง สอง สาม อนุโมทนาเน่อ ยังมาแหมคนอยู่ เดี๋ยวจะถ่ายรูปไว้ก่อน ก็เดี๋ยวเฮาจะได้ฟังกัณฑ์ถ้วน 12 กัณฑ์ฉักกติ ฉักกะแปลว่าหก หกกษัตริย์จะมาปะกั๋น มีใผพ่อง มีพญาเวสสันตระ นางมัทรี เจ้ากัณหาจารี แล้วก็พญาศรีสนชัย และนางผุสดี กัณฑ์นี้จะได้ฟังต้านพระมหานฤดล มหาปัญโญ วัดน้ำโท้งบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง เป๋นองค์เตสน์ ต๋อนนี้ก็ขอเจ้าหน้าตี้จ้วยเก็บปัจจัยเนาะ เดี๋ยวตุ๊ลุงจะได้ลงจากธรรมาสน์ ได้ปั๋นปอนก่อ ยังบ่ได้ปั๋นปอนเตื้อ เกียมน้ำหยาดเอาปอนเน่อ ครับ นิมนต์ครับ ต่อไปเจิญศรัทธาฮับปอนเน่อ เอวัง โหนตุ สัมปติชฌา มีดีแล อาจ๋ารย์ ในวันนี้ก็เป๋นวันดี สรีสุภะ จยมังคละ อันประเสริฐล้ำเลิศ ยิ่งกว่าเวลายามตังหลาย เป๋นวันตั้งธรรมหลวง วัดบรรพตสถิต ตังภายในก็หมายมีสมณะศรัทธา ตังภายนอกก็หมายมีป้อออกแม่ออก กู้คู่กู้คนก็ได้ปากั๋นตกแต่งแป๋งขอมพร้อม น้อมนำมายังกัณฑ์เตสน์กัณฑ์ธรรม มหาวิบาก มหาจาติ มหาจาติในกัณฑ์มหาราช มาหื้อเป๋นตาน ปะถาเนติ จักปรารถนาเอา สุโกธัง ยังโกธากอันเป๋นบุญ ปุระติ จุ่มป่ำเป็ง เต๋มบรมร ขิปปัง เอวัง โดยอาลีปันปาน เขมัง จุ่งหื้อได้บังเกิด ยังความสุขเกษมใจ๋ มโนรมัง จุ่งหื้อได้บังเกิด ยังความจมจื้นยินดีแก่ใจ๋ อติวิถารัง เป๋นอันกว้างขวาง อนันตาปริมาณา อันหาประมาณบ่ได้ อันเวติ จุ่งไปโดยไปต๋าม ตายะกานัง ยมุราชศรัทธาตายะกะตังหลาย ทิฏฐธรรมเม ปรากฏในจาตินี้ก็ดี สัมปรายนา แม่นจาติจักมาไปหน้าก็ดี สหัตถโน จุ่งประดับกับต๋นตั๋ว มุราชศรัทธา ปัจจัยใจ๋ ปรคโต จึงได้หลีกฟั่งกำนา สุวรรณโสปานัง จุ่งเป๋นดังเกินเงินเกินคำ ไก๋ขึ้นเมืองเมืองฟ้า จยานัง จุ่งเป๋นดังม้าแก้วกล้า ตั๋วจื้ออาจานัย ได้ขี่ไววัฏฏะสงสาร สุวรรณนาวา จุ่งเป๋นดังเฮือสะเปาคำลำอันประเสริฐ อจลา อันบ่หวั่นไหว ภวสาคาเล ในน้ำสมุทรสาคร อันใหญ่กว้าง ตริตั๋ว ได้ขี่ข้าม จติปรัง สู่ฝั่งกำนา ยาวะนิพพานัง ตลอดต่อเต้าเหล่าเนรปาน ในอนาคตกาลจะมาไปหน้านั้น จุ่งจักนี้ มีแต่งแต๊ดีๆ พละผลบุญผลกุศล ขอได้ปกหุ้มคุ้มครองปกป้องฮักษา หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หื้อป๊นเสียจากโรคภัยไข้เจ็บตังหลาย เคราะห์ 13 นาม 15 เคราะห์ไปหลังอย่าได้มาทา เคราะห์ไปหน้าอย่าได้มาปาน หื้อปากั๋นอยู่สุขสำราญไปจุปี๋จุเดือนจุวันจุยาม ประกอบไปด้วยโจคปี๋โจคเดือน โจควันโจคยาม ไปใจ๋นั้นจุ่งจะมี ยะถาวาริวหาปูราปริปูเรนติ สาคารัง เอวเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พุทโธ อายุ วัณโณ ธัมโม อายุ วัณโณ สังโฆ อายุ วัณโณ อยู่ดีมีสุข มีโจค มีลาภ ตึงเปิ้นตึงตั๋วเน่อ ตั๋วเก่าก็จะเอาจ่งเก่าอีก แล้วหายตุ๊ลุง จะเอาตุ๊ลุงเตสน์ต๋อนนั้นก่อนกิ๋นข้าว กาว่าถ้ากิ๋นข้าวแล้วศรัทธาใค่หลับ มานั่งนี่จะลู่หลับ วันนี้ใผหลับพ่องยกมือขึ้น นะ เอาหลับได้อยู่นี่เก่งกว่าตุ๊ลุงเนี่ย ปัดโธ่ วันนี้ตุ๊ลุงหยอดมุกขนาดนัก ม้วนหลับอยู่อี้ เออ มันใค่หลับ มันเป๋นอย่างห้ามบ่ได้เนาะ ศรัทธา เหลียวไปตางหลัง อยู่ตางหน้า เหลียวไปตางหลัง หมู่ตางหลังสุดบ่ต้องเหลียวเน่อ ผ่อมาตางหน้า หน้าคนมีบุญตึงนั้น ซ้ายก็มีบุญ ขวาก็มีบุญ วันนี้ศรัทธาคนมีบุญมานัก ฝนบ่ตก ฝนบ่ตกบ้านเฮานี่ บ่าเดี่ยวตกเมืองงาว ตกเจียงใหม่ ตกตางเกาะคาปู้นน่ะ แล้วบ้านเฮามันอย่างบ่ผ่านนี่ แจ้งลึ่งนี่นี่เนาะ กองบดตึงบ่ได้อะ เก้าอี้มันเปียะ ใค่ลุกติ๊กๆ อะ เออ บ่าเดี่ยวนี้แจ้งลึ่งละ ยังแหมสองกัณฑ์ กัณฑ์สุดท้ายนี่ โอ้โห หาฟังตี้ไหนบ่ได้เน่อ กัณฑ์สุดท้ายนี่บอกว่า ถ้าบ่ฟังนี่เสียใจ๋ตลอดชีวิต เพราะจะมีคู่กั๊ดกั๋น ของอาจ๋ารย์เสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ คณะเปิ้นเนาะ ซึ่งอี่แม่อยู่เถิงเนาะ แหมสองกัณฑ์บ่ได้ เออ เอ้า สัญญาว่าจะอยู่เป๋นเปื้อนกั๋น จ๋นจบนครกัณฑ์ ต๋อนนี้ดนตรีมาแล้ว หั้น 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 ดนตรีมาแล้ว ก็เดี๋ยวหัวใจ๋เต้นขยุกขยุกแน่นอน น่ะ มาแล้วดนตรีน่ะ ใผจะอยู่จ๋นเป๋นเปื้อนกั๋นแหมสองกัณฑ์หื้อจบ ยกมือขึ้น ยกมือหมด ปิดประตู๋ ปิดประตู๋ล็อกเลย ห้ามไป ปิดประตู๋หัวใจ๋อี่แม่ไว้เน่อ โอ้ กราบเมตตาหลวงป้อครับ ครับ หลวงป้อสมทบทุนครับ โทรหาบ่ได้ หลวงป้อกั๋วเป๋นแก๊งคอลเซ็นเตอร์ โอ้ หลวงป้อใหญ่สุดยอดวันนี้ เจ้า อนุญาตหื้อสองคนนี้ปิ๊กก่อนเน่อ สามคน เพราะว่ามาจากเจียงใหม่แล้วพอดีอันเปิ้นมีธุระภารกิจตางปุ้น แม่เลี้ยงตึงนั้นลำบากหน้อยไปไหนเนาะ อาเจ๊มวย โยมแม่อมรวรรณ แล้วก็น้องสมพร ปี๋ก่อนเปิ้นเป๋นกฐินหื้อ โยมแม่อมรวรรณ สาธุเน่อ เดินทางปลอดภัยโยมน้อง สาธุค่ะ สาธุ ขอบคุณมากๆ เลย อ่ะ ศรัทธาโยม อะหยังแหม เอา 12 ละ เอา 12 กั๋นนี่เนาะ กราบนิมนต์ต้านอาจ๋ารย์ขึ้นเวทีครับ ขึ้นเวที กู้เตื้ออาจ๋ารย์เปิ้นมาทุกยก ตั้งแต่ยกตี้ 1 เถิงยกตี้ 3 ต้านอาจ๋ารย์มหานฤดล มหาปัญโญ องค์นี้นี่ โทรศัพท์ตั้ง ยังบ่ได้เอาเปียก โทรศัพท์ อ๋อ นี่เหรอ นี่เหรอ เอาตังค์มา 500 แต่เจ้าละดู ก่ำลังมาเอาแหละ เออ เดี๋ยวมีคนตี้มีจื้อดังต่อไปนี้มาฮับรางวัลเน่อ แต่ฟั่งมาเตื้อ จบกั๋นนี้ก่อน แล้วคนตี้บ่มีจื้อเดี๋ยวจะไปน้อยใจ๋ รางวัลนั้นเดี๋ยวจะบอกหื้อ เป๋นซองผ้าป่า แม่ศรีนวล วงศ์ชมพู แม่แก้ว โทนาบุตร แม่สุข คำป่าแลว แม่บุญมี กาจุม แม่ติ๊บ กาพัง แม่แก้ว โทนา โนนเต็ม แม่บัวเย็น จันทบ น้องนงรัก เน่อ ชัยชนะ เดี๋ยวอาจ๋ารย์จะนั่งอยู่หั้น แล้วไปฮับเอาหั้นเน่อ ถ้าเอาไปแจกมันยุ่ง มันวุ่นวาย อาจ๋ารย์ อาจ๋ารย์ต๋อนนี้ เอ้า อาจ๋ารย์จะอนุญาตสักเพลงก่อ อ่ะ อนุญาตหนึ่งเพลง เพลงเดียวเน่อ บ่ต้องยาว อ่ะ เอาหัวใจ๋เต้นก่อน อ่ะ ลองเสียงหื้อเปิ้นกำ อ้าว เอาศรัทธาปี้น้องเปิ้นจะถวาย โอ้ ปี้น้องเวียงป่าเป้า อันนี้จากเวียงป่าเป้ามาศรัทธา เปิ้นจะมาถวายก่อน อ่ะ อนุญาตหื้อหนึ่งเพลง เทาะไปก่อน อ้าว หลวงปู่เหรอ หลวง หันจับงูมา มาค่ะ พระเจ้า สาธุ ชัยสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดีสลี สุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้ามูลศรัทธา คณะศรัทธาจากอำเภอเวียงป่าเป้า นำโดยเมตตาบารมีของหลวงปู่พระครูปฏิภาณธรรมทิน วัดม่อนจอมพร และสัทธิวิหาริก โยมศิษย์ทุกคนทุกท่านได้น้อมนำปัจจัยต้น ปัจจัยต้นสตางค์มาถวายร่วมบุญกองทุนเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต บัดนี้ต๋นตั๋วแห่งอาตมาภาพเป๋นศิษย์สลีสัพพัญญูพระพุทธเจ้า ได้เมตตาเป๋นตั๋วแทนของครูบาอาจ๋ารย์ ในเมตตาของพระมหานพดลสุวรรณเมธี ได้ปฏิฆาหะรับเอาแล้วก็ขออำนวยอาชัยหื้อเจ้ามูลศรัทธา เมตตาธรรมในหลวงปู่ ขอหื้อหลวงปู่ได้เจริญในธรรมของพระสัมมาสัมพุทธเจ้า มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ศรัทธาญาติโยมทุกคนทุกท่านหื้อได้อยู่ดี มีสุข หื้อได้มีอายุมั่นขวัญยืน ต้านเจ้าจักฮิก็ปันมา จักหาก็ปันได้ แม้นจักเดินทางขึ้นเหนือล่องใต้ก็ขอหื้อได้ปลอดภัยในทุกเส้นทาง ยะถา วาริวหา ชยสิทธิ อภิวาทนาสีลิสสา นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กะเดี๋ยวฟ้อนออกตังเพลงเนาะ ฟ้อน อ้าว ฟ้อนได้ ฟ้อนได้ อ้าว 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 เออ อ้าว อ้าว ฟ้อนได้ ฟ้อนได้ อ้าว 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 มานี่เลย มานี่เลย ฟ้อนนี่เลย ฟ้อนนี่เลย มา ฟ้อนเลยเจ้า ฟ้อนเลย อ้าว สาธุ สาธุ ชัยสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี สิริสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย มูลศรัทธา ปี้น้องบ้านหนองแหวน บ้านม่อนหินแก้ว ได้ร่วมบุญร่วมกุศลถวายปัจจัยสมทบกองทุนกองบุญ เพื่อการเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต บัดนี้ตนต่อแห่งอาตมาภาพเป๋นตั๋วแทนของท่านอาจารย์พระมหานพดล สุวรรณเมธี ได้ปฏิฆาหารับเอาแล้ว ขออำนวยอวยชัยเจ้ามูลศรัทธา โยมปี้โยมน้อง โยมป้อโยมแม่ วัดบ้านหนองแหวน บ้านม่อนหินแก้ว ทุกคนทุกท่าน ศรัทธาท่านเจ้าอยู่ดีมีสุข อายุมั่นขวัญยืน ต้านจักฮี้ก็ปันมา จักหาก็ปันได้ แม้นจักเดินทางขึ้นเหนือล่องใต้ก็ขอหื้อได้ปลอดภัยในทุกเส้นทางนะ จุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ขอบคุณหลายๆ เน่อ